మామూలుగా కొందరికి శీతాకాలం, వర్షాకాలం వచ్చిందంటే చాలు దగ్గు సమస్య ఎక్కువగా ఉంటుంది. దీంతో ఈ దగ్గు సమస్య తగ్గించుకోవడానికి మందులు, మాత్రలు మింగుతూ విసిగిపోతుంటారు. ఇలాంటి వారికి మన ఇంట్లో తేనె, నిమ్మరసం చాలా ఉపయోగపడుతుంది. అర టీ స్పూన్ నిమ్మరసం, కొబ్బరి నూనె సమపాళ్లల్లో తీసుకుని కాసింత తేనె జోడించి పడుకునే ముందు సేవిస్తే చక్కటి ఉపశమనం లభిస్తుంది. అంతేకాకుండా గొంతులో ఉండేటటువంటి కండరాల పనితీరు కూడా మెరుగుపడడంతో పాటు శ్వాస సంబంధిత సమస్యలు కూడా తగ్గుముఖం పడతాయి. కీమో, రేడియేషన్ లేకుండా రసాయన ఆయుర్వేద పద్ధతిలో సమర్థవంతంగా చికిత్స అందిస్తున్న పునర్జన్ ఆయుర్వేద అండ్ సిద్ధా హాస్పిటల్, హైదరాబాద్.